뭐 잘 자라서 큰 연예인 정도만 돼도 돈 잡아서 부자 됐으면 좋겠어요 훌륭한 가수 됐으면 좋겠어요 연필 잡아서 공부 잘했으면 좋겠어요 저 마이크요 저는 돈이요 돈 많이 벌으라고 저도 마이크요 하랑아 돈이 최고니까 돈 잡아 하랑아 돈 잡아 돈을 열심히 벌어서 엄마 아빠한테 효도해 주게끔 마이크 잡으면 좋겠지 저는 건강했으면 좋겠어서 건강을 위한 걸 잡으면 좋겠어요 돈을 잡아서 부자가 됐으면 좋겠습니다 마이크 잡으면 좋겠습니다 하랑이의 선배는 마이크였습니다 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다